안녕하세요. 자이킹 부동산 모대환 소장입니다. 자이킹 부동산은 백스포역 2번 출구에서 3분 거리에 있습니다. 와, 이 뷰는 정말 보여드리고 싶어요. 보고도 현실인가 싶네요. 왜 LCT가 부산 최고의 명성을 가졌는지 여러분도 아시겠죠? 오늘은 해운대 해수욕장에 위치한 LCT 75PY를 구경해 볼게요. 고급스러운 대리석 바닥과 파노라마 뷰가 압권이에요. 주방을 보니 한눈에 봐도 고급스러움이 묻어나요. 세련된 조명도 럭셔리 하우스답게 최고급 대리석 마감재와 은은한 상부 조명이 조화로워요. 우아하게 걸어야 할 것 같은 분위기죠? 공용 욕실은 편안한 베이지 톤의 타일로 시공되어 있어요. 벽 사이 공간에 간접 조명을 설치하여 세련미를 더했어요. 좌측의 안방을 보실게요. 킹사이즈 침대와 붙박이장을 설치해도 부족하지 않는 공간이에요. 안방은 전형적인 시티뷰. 야경은 상상이 되시죠? 좌측은 해운대 해수욕장을 내려다 볼 수 있어요. LCT의 뷰는 말이 필요 없을 정도로 아름다워요. 오션뷰와 시티뷰를 완벽하게 누릴 수 있으니 파우더룸과 드레스룸이 보이네요. 고급스러운 내장재를 사용한 안방 욕실이에요. 고급 호텔에 온 듯한 느낌이에요. 드레스룸 사이즈가 엄청나네요. 다양한 수납 공간이 마련되어 편리하겠어요. 보이는 공간뿐만 아니라 좌측으로도 공간이 더 있어요. 다양한 용도로 활용할 수 있는 가족실이에요. 유리 파티션을 시공하여 개방감을 높였어요. 현관도 큰 평수답게 수납 공간이 넉넉해요. 작은 방도 안방과 같은 뷰예요. 두 번째 공용 욕실이에요. 여기도 은은한 베이지 톤의 타일을 사용했어요. 모든 방이 해운대 해수욕장 전망이에요. LCT 75PY는 방 3개, 가족실 1개, 욕실 3개로 구성되어 있어요. 주방을 좀 더 상세하게 살펴보고 거실 전망을 한 번 더 보여드릴게요. 냉장고 수납 공간이에요. 적당한 사이즈의 다용도실이에요.
마지막으로 거실 전망을 감상할게요. 손품 발품들인 다양한 물건을 확보하고 있으니 궁금하신 점 있으시면 자이킹 부동산으로 문의 바랍니다. 0104-5666-7186 0104-5666-7186